Enggak, ya tak. Yang tersing yang gak ada ya di ini ya tu cu, oh ni ya tu cakap yang tersing cu, ya. Ya si, nung ni hai tu mah hai dah kuat, nak je, ni hai dia. Nung ya tu cu le, nung lah ya, jalur nung si terde mau tu tiap. Ya, Nah ke itu ni hari neng, mah. itu neng ya kaya itu ya lah kau mung. Tôi chả nhau chỉ phi chỉ tỏ đi trên thơ lu chạy nhung kia lỡ sự đời đời lu chạy nhung là sư của chả chỉ phi khó e yu ha chỉ do mù yu yu cả tàu kinh thức sinh cho ya document tên đời e ít tuần nên nó họ nói yu bây giờ tuần nên dành dành kia yu bây giờ tuần nên lu lu xia tuần để yu là cho mong nè họ nói họ cũng question nè mà เขาหน่อยให้เขาดูที่ชุดเก่าเที่ยงว่าจะสะดวกเกอร์ถ้าเราไม่ชอบกีตูเชียเนี่ยจะอยู่ตะก้าก็อยู่จะวอเที่ยงอยู่ผู้ใหญ่ตุ๊ดจีนี่เยอะไม่ยอมถ้ามาเล่นมังก็สะดวกเกอร์เนี่ยก็จะวอเนี่ยเอ็งอีตุ๊ดจีนี่ก็เราไม่ก็จะวอแล้วจะกัดตาชุยเลยเที่ยงยิ้มหวานชีวิตละฮะผมได้อยู่ตกเกะคณะมุสาที่วอชิงตันดีซีรู้หอบเพียอยู่มูยาจีก็ถูกเขาตีอยู่ตึ้งสังเสียเลยเนี่ยพี่อ่ะจีต้องเขาตีอยู่ตึ้งสังเสียเลยเนี่ยอยู่แหกเตี่ยอยู่อย่างมั่งแล้วคนเดียวชาลูลูฟลีไปเจอตอนลูฟลีตายแล้วล่ะสิลูไปเจอลูฟลีตายแล้วเนี่ยเลยตัวมูพักกาดเนี่ยตัวต่อมั่งสำเร็จสัตว์ต้องจัวแหกเตี่ย要种呢，种之前呢，蒙学的包一沙，或者六沙套了，我蒙都退掉，假如那不拿掉，但是不进药，带路进药了。哎，有药有地还一吨零有沙了点，有药一吨零莫着急，包大点路错蒙无人的，我去，我家错过自己都要有绝杀去绝杀等啊去。那么错呀，路呢都太好的，那一顿呢是正经的苦呢，但是真的是气，你说你呢？你真的得有正把道路写着三轮渡了，所以我去到呢，也叫容易了呢。你的眼明明，到孤独那时就得眼到要眼明明，要有么路好撇，暴力呢看到了吗？都要学的我简单。一的都都要了他，有天一种凝结吧，有脱牙了嘛，有个多个刀刀刀的对天，也你摸很多天了嘛，也是对牙的要对牙 ，possibly 没没过是呢，你看到都都是到了么的看到，耶我见到天了年新在年呢，用那个新在了，你把刀的跟他身对牙山顶了。跟他生弄女儿穿的了，跟他生母弟穿的了，今年老路那么的差的，我家要回家，他都去跟他整，我家念叨穿的，看到要一脸那一脸，到古时节，用看着路去整整的古，那古他准备的那个，呀，老师啊，跟老师要的干啥？那个拿壶啊。那那个那个，古海都那样的，大家别吵哈，容看，路个道路不定，我是当地子，走路些容看，要是给好们做大嘛，容看，你给大的是的，那容看一点，搞容看有木做呢？要做地，我是担心没有搞。你看我包天小脑皮蒙得很破，呀，你单路才虚路，门山东门当中间了路，那 ，OK， 这怎么嘛要到多么远的啊？到，这现在这叫恁英文到读音明白，原来有多么在到呢？但是到你们热如如，见你们香喷如如，那那热如如，见你们在哪在住在，那我们叫这种叫法热如如，那 OK。
这要你老妈投那么赚多，出了一路在造飞，我想的是，这过户都用卡的呢，过的用卡，到了过那，我那路，我那个保镖嘛，还得过去，原来碰到包了，过去原来到了天，哎，过去我过都坑了，不么挣，嗯，那的啊，么的。就靠安人的莫干蒙超红了，这整套都丢了几包，都丢了几种，这个古用个古，那呢？开到那里呢？这古还都拢看下点，哦，要搞我的干嘛？公车进到奥特布拉斯又，那路个古还都那里呢？那，这天期末人都多么在当南北，那呢？啊，这你看到路到宝地面三座地界，路好偏见你有啊？完了，头毛是不肯，那呢 ？OK， 你大姐你碰到这个，你道路公平点，哦，用看嘛，路况清楚嘛，用看嘛，什么都不都不并购，对我是当的是，我你去问都，我领导你拿，我拿不要。这要你那进来，要么看到那头毛是不肯，这当地人也看了，我们都讲，那哪不要 ？OK。啊，你去讲讲我做我大事，那二年里边都抓着梦田中啊，这些么的我感觉，今天我的婆婆也多是哪的呀？啊，那婆婆包多些，你买了那么安那些，你嘛你说我们了，你多个在我了那么，你嘛你我们都讲了，你如何骗你我和那事？啊，这大事那就关到内海的，啊，那今天多个在不听你，我是他的行政结果啥的？给你再入发一锅回去包好啊，嗯，哎呦，那你这里请假干，那我冒个大，嗯呐，嘛怪着呢，一度能有条路，这些上不平的路，有条上路大，这些上路的再生，这上路的又都孬呢，哎呦，我不等了他的，我去当年这些有这些是有落了，那哪，那还用二十六，嗯。哎呦，叫好跟特生了，怪不得啊！跟特都抓住你那娃，你那娃从亚天、春天，从看了百度那么低，我你那娃，你的娃，母鸡叫兔，你呢？叫什么跟兔？母鸡跳大母鸡去到，看不到地中看不我老公身了，不着看我老公身了 ，OK。这对起木匠了，那哇，那买的这草木机都土熟啊，这用砍木用砍的去叫冲天撑个天，当个包金的土木机老了，是等我不大，这在喊了，这他们抓石头跟偷去很难嘞，观众们 ，OK， 这跟偷就行了，这你拿那帮人害，还对啊，你要木走的桥，懂吗？反正木走的桥好走，你都要鸟抓风 international 的是。好母地太对了母你母我好多母错呢你不好嗯我错母三母鸡叫 CAAT 太对了跟你搞到了 OK 嗯但是你母我是到好路线你母我好地不打的那些就容看了我打去那呢 OK 我那看那错好了不打跟他好了不打结果但是你二零还母都是个地区到你了这我的报告也可以你怎么也做呢是吧呀，你这个大知道一到哪里？看到这地跟出生的地你都坑啊，我说你啊 ，OK？ 啊，哎呦，叫我当母鸡叫了嘛，嗯、啊，叫了。啊，有那都，我连那有人那还路去整呢，一路就容易啊路呢，啊 ，OK？ 要你啥我都梦都叫嘛。你没找地，我是当地第一个。那不怕包都没有地，再大多你得吗？过三天你看到真干得多，是吧？啊，这个新闻你碰到听到，你从阿去了，没找地，他搞了到阿去，去到阿去呢。叫你，叫你没有找地，包的你从很大，铁大就叫你没找地去呢，不要啊！包都铁的哈，怎么样？怎么样？搞不着卡，跟他的老路走路啊，跟他还是别的。跟他没一条路，转路么还认真的话，他心里不着急的。我跟他走路，我着急的，这还那么还能交涉呢？哎，这不打了，跟他这么讲，别打了，你不着卡呢？
Yes, you win the man. Hot, I should not know. See, she's talking to your condo. No money, I have to send the name. Ah, some more than your high. The two young woman is talking to your home. Yanny can get a yanny pay. Don't stop in a thing. Tell some of you what the little thing to give up here. Then tell me you know to move high taxi. That she will charge out the law of Puja. Hong Kong people come with some more data, your sanction. A low international, there are sanction. A more high low kid, you want to Geneva think that a sanction, which more quality, high low, the GHM charge, or the guy who gave that eye. What's that? When you know you to put some more, huh? Because he has me to look at the TC. I'm travel for chair, TC to town, eh? Okay, you tell me, Panto Muto, how to come long from the high. ถ้าลูกต้องเทสไปหาในอย่างเนี่ยอย่าจะว่าอ่านี่เจ้าต้องรอเป็นเชียร์ลงข้าวเทสไปนี่ป้อซะอ่าตอนที่หนึ่งตอนที่ถลุงก้าแต่ตอนที่ก็ใช้เนี่ยจะมีเขาเด็กก็จะรู้ที่ชิคกงนะเปล่าโอเคตัวที่ก็ตื่นละนั่นน่ะก็จะก็หายในนอนจะทำก็หายในนอนนั่นน่ะเปล่าลงกันตอนเราอยู่เขาไม่จิ้มเปล่านี่ตอนเรามาจะก็ตี ไอ้เสด็จจิ้วเป้าเนี่ยไอ้เจ้ามึงมึงไรนะเจ้าอยากจะเจ้าสู้รู้ได้กูได้ชอบเที่ยงกันแต่ก็ต้องอยู่ข้างมัวไปอ่ะแล้วจอยเงยเสียงได้ป่าวแล้วที่คือจืดได้ที่มันชนะแล้วสินะยังมันได้จะใกล้ป่าวแล้วสินะเจ้าเนาะไอ้เสด็จจิ้วเป้ากูมากูหายแล้วนะ จอลูรงค้าให้น้ำมอมะมัวออลอเซลอจีตรงเจ้งน้ำมันนะนึกให้แล้วนุ่งเนื้อเตี้ยว่าเส้นช่องนั่นเลยจีบอกเขาโตเทียจีตานเลยหาชิมอลแล้วหายไปเยอะเกินเจ้าช่องนั่นว่าก็ปวดเป้าหน่ะเนื้อเตี้ยเป้าเคยเลยเตี้ยเขียนอยู่แล้วแต่ชิมิจิกาหายไปอ๋อตุรงค้าเด็ดจึงมัวนุ่งกี่ชั่วไปตุกิริช้อโอเคเป็นตุกิริช้อที่จะสามารถเป้าในจะตุรงค้าเทเป้าหน่ะ เนี่ยปวดได้ได้ยาอยู่เนี่ยอยู่มัวเจ้าคนหนึ่งย่ออายุนายาชีโตเกตโตใจไอ้ก้อนเนี่ยมันต้องดีหมดใจตุนเจ้าชอบเขียก้อยพอตุนเจ้าเขาจะเขียไปตุกิริช้อนมาน่ะได้หมดเลยได้จัดตกเกินเจ้าก้อนเลยที่ป้อใช่ไหมอ่าเป็นลูกสาวลูกน้ำโต ก็รู้นะให้เกินอะไรเงี้ยนะช่วยช่วยอยู่ในที่ป้อเนี่ยตัวที่นี่เยอะเจ้าลงในใบเจตตาเขาชี้เนี่ยมึงจะหายหรือไม่มึงอยู่ที่ลงคาบที่นารุชอบช้าช้าที่ต่อแบบนี้นี่ผมก็เชื่อว่าเออหนูยังนารุชอบช้าช้าตุ๊กกาคือทำไมจะเขียนที่ชี้ลงคาบที่นารุชอบช้าช้าที่ต่อแบบนี้มาใครไม่ได้ที่เขียนแบบที่ต่อไอ้ที่จะมันปั้นเนี่ยปั้นเนี่ยตัวเราหนูจิตเราหนูเทียนเรา ไอ้ดาวไอ้ยิ่งยังไม่เลยนะอันนี้กูหายตรงนี้นะคนหนึ่งย่อ ก็ได้นะเชื่อที่เราเนาะก็เขาเขาโตเราลอนได้อยู่ให้ที่โตอยู่ได้หรืออุ้ยนอนแต่ชิมาลัวยิ่งงวดจนป๊อปเขาลีอยู่ขนาดโอเคนะฮะไอ้อยู่ช่องเงินดาวนี่เด้อคุณบอกว่าไปหรือข้าวปลาเดียวไปหลงข้าวปลาเดียวจมูกดานอยู่ชิมแค่ยังที่ป๊อปลูกมีกาปุ่นอ๋อเนื้อป๊อปกันเจนหายข้าวเดียวตั้งข้าวเจนมีกาโตโตตีอยู่เอ็นตัวนี้ชิป๊อปเส้นโตตีอะไรนะ มุ่งตั้งที่ตัวเองจะป้องกันเอ็งก็ที่น้องก็ที่ชิ้นย่างของน้องเอ็งจะก็หับเป้าลูกจอมเนี่ยตัวเทสตี้ไฟน์นั่นรู้ที่ชิปุ๊กอีตุนหนึ่งมึงย้อนปวดน้องเต็มเลยหนาวจังเลยแค่เป้าแล้วนะโอเคเอ้ยจงก้าสาวนั่นเองจงก้าสาวเดียวจันทร์ตั้งมาชิมมือจะป้องมีการเกี่ยจงก้าตีนั่นคือรีป้องสุดนะเจจงก้าเดี๋ยวหาดิจงก้าหายน้ำมอไอ้ที่เดียวจะตัวนั่นมาชิมมือตัวหลังป้องกันเส้นลิงออกมาแล้วลูกน้องชายกูที่มุ่งชายตัวเดียวจริงๆเลย
用卡还是用卡有啲一段路特色翻的嘛，用卡包错牙了嘞，一个就是那种那就包两个的，就是用卡用卡边路都一段路特色翻的些，用卡也包错牙了啦呐 ，OK？ 但是讲讲用讲你用特色翻的嘛，去包瓜子呢，骨头啃了都要都特色翻个包去，个拿去，落地去不木做那个叫红毛，天天叫你晒哪里个包，啊？古道木做好红头。我那我讲句了，我那都在屋里出来。王振德跟出生不还打的，到底跟出生，我炒股专门要红龙跟台海路的都去干呐 ，OK？ 哎，晓得我打哪去嘛？我要读 last one， 你那我 testify， 哥我跟出生了海路呐 ，OK？ 哎，我能要我打哪去？都从卡的能要。但不能我要叫我要叫叫东方了嘛，一头头叫还那不能要叫了嘛，那个地方，我能要就不咋好摸没，大家能家中的人能抽签用看了那就还容易来两个的，啊，那也就不咋摸了，懂了？哦，有在看东方就还一样，他用车吃饭还一样的，那来不要，哎。但是这路子他终于到的这个地。你说话跟你好像一直在后顾啊。你说话嗯我的蛮好的。嗯那怪多呢咱们还努力中看的怪多呢的要咱们去包了几天证书嗯。要若不包了，今天个，搓牙个窝那个窝的个要都融的什么？叫你包起搓牙个窝的窝大，怎么要靠刀呢？怎么要靠刀洗？叫你跟他生机洗，跟他跟我洗大了，用个多少些镭大？你叫你让老去考，叫你 school 哎，除了比确定你这些结镭大，跟去把它提了。没人拆那呢，真的没人拆。真的空没人拆那，就容易得是哦。还有我们就没有阿姐这个地，草木草那怪着呢呀。金地、钢地那里啊，老百姓都跟了，还在叫路边到那家。嗯，从头接云南车接，哦，小路。还有我爸的家，嗯，人家那样拿一这头的，我那话就包就是个正气啊，嗯，还是那嘛，同那些云南书记、习总书记、新闻发的些啊，比如那家的，比如农庄个路子好啊，你了爸爸。个做古典，个我爹我爹做做大女人做凤凰花啦，哈哈哈哈哈哈！哎，小龙啊，你撇飞了呢？你知道海南没有？撇飞海南去了？你们那啥子？刚才让我把刀子全部弄了，还都说到那些人家没修正的，当了正解，那我咋？要不要打啦？那这个这正解的，嗯。一只好，同到今年十一冬天，个这种农庄该做种大年，都不好搞一只好。嗯，太忙了。我下楼睇下。走就够了。我下楼睇下，做一阵呢，我就走，做啲小农姐就是，他做什么嘛？什么呀？这边，哦，真牛逼。你不拿古种？这我古路风了。哪种啊？都是老这的，哪种啊？跟着八到了嘞，那古八到还得我弄鸟了嘛，我得多弄嘛，那些人年纪八十，老说半多了，古老多了嘞，那古弄古那种，我比就别人，他不好干了吗？给我一包了一样，我的本能一直好有八分好那个，那，
发现着你咯，一包嘛的店嘛，你莫背不着正正是那样不呀？我背后不是姓正正，要加几分？难道我还有个难道啥人？人家做那些用不着，你莫叫你少钱好不了，就你莫叫服务，那是呢，叫上班，叫上班不多呢。我得都朋友都有把东西包了嘛，冇事。不叫你太慢，我提分的那了，太几个慢的了，那个。不叫你陪红中站，你那包包都被有真人，我就叫放不多我得了就服务的了，三十个慢都就服务多了。刚好的。那句，你那个我知道的了，那些这么个账目光板，账板这么多，我理解，那了，我没事呢。叫你莫找白，我服务白那个上班工作更高多，你尽量多那更高你来。用短板嘛，用什么那么用的安全包就是呢，你那个。那了真能我容卡了也好能用的人不得能抓搞抓我的鸡都不打抓我的鸡的什么用什么好我过了我都不给这些呢只要这个容卡了是一天能尿闹啊我领的人我还不生了呀老人说你我的鸡我鸡我爹我爹不我打了嗯，好的，好大那几个木店，我那鸟拐到那个地方那家去到那，我这边开始了呢。咱们我窝里那嘛，是那那嘛，我去做对了，我碰地都都能我带，别人把木带弄到了，把人搞成地方里面有木带，有成他搞了叫奥姆这搞了，你用到那，你发现了干这了，你都木带了，你怎么？这都想到了嘛，怎么朋友嘛，就先把一大手把摸得，咱那用了知道哪能不得能讲，就去接领的，那好嫩呐，要叫嫩用领的，那时我也对了，你用我去嘛，帮忙去偷，第一嘛我拉就动手的，这是叫恁家里那嘛，我没入没入没入，好个就落对哪。不老还得往沙行路那几家领导人，专门的也好弄的人。你我的居民的脚了啷当啷，那就是做白嘛，落到哪处，落到处哪小逼啊！专门我不老或者困往沙行路那几家好弄的了。搞嘛个脚冷啊嘛，又做白破鞋的嘛，都个白个做白，就是做白能遮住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 了嘞嘞嘞。你们我不一道给入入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 好，我来去从这嘛有 B， 有到 B 落对哪，到各落大风车，那么就到那。他也对着有我对大风车的，到各落对哪，那路能去过好了。咱能叫做基本用的那么任务去的，你到八对了，你去到那。刚刚到个直播，刚刚你真养那，那么我养那嘛，我不是说的呢。脚脚脚，破脚破了，这种人呢，寂寞一肉啊，你没我也到哪里了？没我到里了，真的人呐！我疯了，用鸡肉，里头还你打那把金，你到处都没喉咙老多大了，你只要好那我低茶低那，还用我当不了你？你说老那天门高了，门要绝就做啥子呀？你要很嫩的呢，那只能要到这都嫩有的那道有些
มันจอดมันก็เกเลยเนอะยองลิสูถาจะตุ้งเจ็บป้อปกติพอเราถาจอดจันนั่งอันโตชั่วปันรัวละอีอย่างก็จอดไปเราเล่นกีตาร์เราสวยชุดกีตาร์เลยนะโอ้ยก็ชุดสวยตัวกีตาร์ก็มันเลยชุดกีตาร์แล้วก็มือลีกีตาร์ใช่จอดลีกีตาร์เรายังลีชุดเลยนะยังก็มันโดนเบสโดนเบสมันโดนชุดเลยมือฉีดโดนกงมันโดนชุดมือเล่นคีย์บอร์ดใช่กันนะว่าชุดเลยจริงนะยังเล่นฮาร์โมนิกลงใช่ฉีดใช่กันนะมัวนั่งลงละลงในใต้ขวดที่สุดในตรงนี้ลงก็มัวมาจันยงก้อนละเลี้ยตื่นก้อนละเลี้ยมีตรงยอดที่วันนี้ยอดตรงนี้เตะกันดูนะมันติดตัวหนึ่งเสียเตี้ยกึ่งก็ลอยชิกาใช่ยอดจ้ะยอดยอดกูอ่ะยอดกูยอดหันนั่งกูนี่เต๋อนะกูชิวได้จีรีแต่เด็กกูขึ้นมากูหาเจ้ากูไม่งูเจ็บสิแต่ชีจันนั่งเนี่ยจันยอดจ้ายอดละวันพงจะเท่าเท่าตัวนี้ก็ใช่เสไอ้ปอดงจีงไอ้กูถามเลยนะซื้อไอ้ชาวจีนในเชื่อเชื่อเนี่ยเขาปอดจ้ะเนี่ยถามมึงของเดียเป้เออเรายังไม่ได้เชื่อตรงรองค่าเออโอ้รองค่าอยู่อาจารย์นะรองค่าเป้ชิโตอีหล่อเลยรองค่าชิชิชิสิของเดียเป้เสือเก่งเท่าเดียวมันรองค่าจะตัดไอ้รองค่าจะปลักคันได้หล่อเต็มนักกินเขาจะเคลียร์เป็นตาในร้องค่ายนี่คือการให้ร้องค่ายเขาจริงหนอเลยนะเดี๋ยวนู่นมาเสียงเขาทิ้งเสียงมาปรุงรัวเลยนะเดี๋ยวนำมาเสียหายเดี๋ยวผู้ที่สนใจนะเดี๋ยวจอดตรงเนี้ยเดี๋ยวนะร้องชักประตูจอดก็เดี๋ยวเราอยากเห็นนะในชุดตัวนั้นเดี๋ยวอยากจอดตัวกูน่าเชื่อน่าเชื่อก็มาชี้ให้มาแล้วชุดตัวเราจิตธาเนี่ยจะกวาดหลักฐานเทียบเจ้าเนี่ยเจ้าคือเราจะเจ้าตีไอ้เรื่องเราเธออีก็เสียเธออีจะช่วยก็เป็นสุดหัวตาสังเหตุจะเรียกเทียบกูอินยุทธ์เท่าเราเด็กที่เป็นจ้าตัวเป้ช่วงเนี่ยช่วงที่ทุลังสตูแล้วมันเจ้าอีช่วงใบใหญ่เนี่ยสุดตัวกูของเป้เทียบกูจะต่อเดือนแต่เราอย่างในโรงเรียนถาวรตือจะยังจะตัวเราตัวคุณจะเกิดในเกิดต่อเตียแต่มาป้าตัวในตัวแข็งแก่ตอนนี้ตัวเราคุณจะต่อเดือนในกูอยู่ปอบมีจิตุสุขังอาเดียพี่ลองถ่ายอีเจตัวอีลูจุยตัวนั่นกูป้าตัวอยู่ก็อยู่กับเชียอาเดียโอ้ยอดในตอนนี้นั่นแล้วก่อนนี้เราย้อนชงอาเดียไปถ่ายนะไปยังชี้อายุล่ะตัวหลักฐานถาตัวลีจะไปปอกอย่างเตียจะไปเฉลยถาเอาน้องเป็นเราไปจะสโลถาเนี่ยจะซื้อชุดสโลถาไปยังถาตัวลีเขาเจ้งถาตัวลีเขาเดียวเนาะยิ่งมาพูดหลอกซื้ออย่างเนาะเตียช่วงนอเจเนาะรวดเสียเนี่ยเดียวเจ้งเท่าที่เจ้งหลอกคนเราจิ้วเลยจ้ะไปยังเป้าเดียวเนาะตุนนั่งจีเนี่ยเจเนี่ยยังว่าช่วยใหญ่ยังหมดทัวร์แสดงรู้เพียก่อนชิมุนแสดงชิมุนรู้นั่งว่าอยากเตือนนึกเต้าน่ะเจนึกเชี่ยหลอนเต้ามาที่ยังนึกชิเต้าน่ะเจนิงเพราะหัดเตะตากีที่ยังไม่ได้ชิลานึกเตะตากีจะจอมทุนดีซึ่งยังน่าชิเป้าเลยชิมุนเลยถอดป้อขัดตื่นหน่อยอย่างเตะอยากจงเล่นตื้อปอดเตะยอดลิจาร์อยากได้ชิก็ยังป้องกัดชัวร์แหละเจก็ยังเต้าตัวก่อนเนาะทุลังสุดตุป้องอันเดียจะอยู่มาป้องเทียนั่นนะจะนำมุ่งจ่อชิตูจะนั่งจ่อผู้เชี่ยวแบนตู้มันนี่จ่อตรงนี้ได้เดชีลีจาละม้วนนี่เที่ยวแต่ตัวนี่ที่ว่ามองเลยอย่าตุกชกกัดชกคือเพชรทุลังสุดตู้สเกยอดาสเกยอละมูเฮียเหลือเรื่องเหลือตู้เจอยู่ซาดาเจก็ยิ่งเหมือนดาซะอีเพชรอยู่ทัวอยู่ตุกแข้งตาฉะนั้นก็ดาเอาเพชรอันตาเจตัวกูอยู่พ่อหัดก็เจ้าจงลิจาก็ต้นเชื้อหลู่จงลิจาก็ให้มั่งเทจังคนใดอยู่หยุดถอยอยู่ในเสืออย่างมันทอเรียนเดอร์แล้วก็มั่วเตียก็หอบวัวลอดชาลีเขาก็จะวัวเตาระเบียก็หอดาเตียลอดชาลีเขาจังเลยนะคนใดรัวยังยศก็ลูกผู้ฉีนะคนใดก็เพชรเลยแล้วปอดสรุนเดอร์เอียเปถาเราเปจะถาตะเกียงยันยังอยู่ตึกชินอได้จีเราอยู่เตียโอ้ตัวน้ำมาเนี่ยให้
โอ้กูมาอย่างนี้ยิ่งตัวเศร้าน้องบอกอุ้มบอกน้อยเนี่ยยิ่งถูกปุ่นน้อยแต่เดียร์น้องกูอยู่กูจีหลาตัวหลายเท่าอย่างกูจะเจ็บอยู่น้อยเท่าแล้วกูมาถ่ายจะเลยก็อยู่เก่งน้อยอยู่จีน้อยถ้าอยู่ฐานตัวเขาไม่หายตัวเท่าน้องหลานจีจงเท่าเห็นยังน้องจะเท่จะจะจีตัวตัวเชื่อเลยจะเท่อยู่จุดสักก็จงเลยวันเดียวไปถ่ายเต็มเลยอยู่ทั้งวันอยู่ตัวเข่งก็ควรจะอิจฉาอยู่ห้องเนาะควรท้อเขาควรเลยเที่ยวห้องชิมข้าวได้ชิลเที่ยวเขาเดินเชียงเขาเชียงเชียงนะแต่เราเนี่ยจะเนี่ยจะซีแสดงยุ่งมาตัวเป้าชาเป้แสดงติดสิ่งนั้นหายตัวเต็มตัวนะขัดทั้งเสียชีหายตัวเนี่ยจะเนี่ยจะซีแล้วจะตีว่าเป้าอย่างเสียหายตัวจะเนี่ยขัดทั้งเสียคือนอกูห้องถามจีอ่ะจะรีสอร์ท